โลก แล้วก็คนที่บ่นินทาผู้อื่นก็บ่มีในโลกคือกัน นะ คำว่านินทาเนี่ย แปลว่าการพูดถึง กล่าวถึง นะ คำว่านิทาน แปลว่าได้ยินได้ฟังสืบต่อกันมา แต่ว่านินทา คือการกล่าวถึง พูดถึง นิทานก็จากได้ยินได้ฟังมาจากผู้กล่าวถึง พูดถึงนั่นแหละ แต่คนที่นินทาด้วยความอิจฉาริษยาผู้อื่นนั่นนะ อันนี้ก็อย่างหนึ่งนะ บัดนี้เฮาสิเปลี่ยนแนวหนึ่ง เฮาสิเปลี่ยนจากเรื่องร้ายกลายเป็นเรื่องดี คำนินทาที่เขานินทามาให้กลับน้อมเข้ามาหาตัวเอง และน้อมเข้ามาหาตัวเอง จริงเท็จประการใดเอามาปรับเปลี่ยนตัวเอง จึงบอกว่าให้เปลี่ยนจากร้ายกลายเป็นดี เปลี่ยนจากเรื่องยากให้เป็นเรื่องง่าย เข้าใจว่า เปลี่ยนจากเรื่องยากกลายเป็นเรื่องง่าย เปลี่ยนจากเรื่องร้ายกลายเป็นเรื่องดี จึงบอกว่าแต่ละคนนี่ คนไม่ถูกนินทานี่บ่มีในโลก นัตถินินทาอนันทิโตนี่บ่มี แล้วคนที่ไม่นินทาผู้อื่นก็บ่มีในโลกคือกัน โดยเฉพาะตัวกู ใช่ว่า นี่ ถ้าเฮาหันเข้ามาเบิ่งเจ้าของเอง กูก็เป็นคือเขานี่แหละ นั่นแหละ ถึงบอกว่า นินทาตัวเองดีกว่า นินทาคือการกล่าวถึง ระลึกถึงบัดนี้ ระลึกถึงสิ่งที่ตัวเองเคยเฮ็ดมาเป็นมา นินทาตัวเอง หาข้อผิดข้อพลาด ข้ออันใดที่เฮ็ดให้เฮาทุกข์กังวลเร่าร้อน หาเบิ่งอารมณ์ใดที่มันไปข้องอยู่ ติดอยู่นี่ จึงบอกว่านินทาตัวเองดีกว่าไปหานินทาผู้อื่นนะ จึงว่าเฮาเปลี่ยนจากเรื่องยากให้เป็นเรื่องง่าย เปลี่ยนจากความร้ายให้เป็นเรื่องดี โดยการหันเข้ามาเบิ่งตัวเอง นั่นแหละ ความรู้ใดๆ ก็ตาม ที่ได้ยินได้ฟังมาจากผู้อื่น หรือฝึกหัดด้วยตัวเอง ความรู้ทั้งหลายเหล่านั้น บ่แม่นว่าเอาไปเพื่อสิไปข่ม ไปอวด หรือไปบอกว่า อันนั้นผิด อันนั้นถูก หรือกูรู้ นั่นแหละ เมื่อมีความเข้าไปยึดมั่นถือมั่นในความรู้ที่ได้ยินได้ฟังมา หรือการปฏิบัติตัวเองก็ซ่าง บ่แม่นเอาไปเพื่อจะไปข่มผู้อื่น อวดผู้อื่น หรือทำให้ผู้อื่นเสียหน้า หรือหักล้าง ขัดง้างในหลักการของผู้อื่น จั่งว่าทั้งเบิดเนี่ย ความรู้ที่พุทธเจ้าเพิ่นพร่ำสอนแสดงมาทั้งเบิดนี่ ให้พวกเฮาเข้าถึงนี่ คือให้เข้าถึงตัวเอง ให้เข้าถึงตัวตนของเฮาเอง ตัวตนของเฮาคือความยึดมั่นถือมั่นอันใดเท่านั้นแหละ หลักการในการใช้เผยแผ่พระธรรมของพุทธเจ้าเฮา เพิ่นจึงถือเอาหลักการของเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องสื่อสารสมานมิตร ให้เกิดความบ่เบียดเบียนทำลายซึ่งกันและกัน ให้เกิดความเมตตาตนเองแล้ว ก็เห็นความสำคัญกับผู้อื่นเหมือนกัน เขากับเฮาก็บ่ต่างกัน กรุณาคือซ่อยเหลือกัน บ่มีผู้ใดอยากทุกข์ยาก บ่มีผู้ใดอยากถูกเบียดเบียน ก็ซ่อยเหลือกัน มุทิตาคือความยินดีในผู้อื่นกระทำดี นั่นแหละจั่งว่าเป็นการข่มความอิจฉาริษยา อิจฉาริษยา เกิดการนินทา กล่าวถึง หักล้าง ใส่ร้าย เพื่อสิลบล้างความดีผู้อื่นออก แล้วก็ยกตนขึ้นมาว่าตัวเองดี เก่ง และรู้ เนี่ย แล้วก็ให้ทุกคนหันเข้ามานินทาตัวเอง กล่าวถึงตัวเอง เนี่ย หลักในพระพุทธศาสนาเพิ่นก็เอาความเมตตากรุณามุทิตาอุเบกขา เป็นเครื่องประสานหมู่สัตว์โลกทั้งหลายให้เข้าถึงกัน ธรรมะจึงเป็นความจริงของทุกชีวิตสรรพสัตว์ที่มีความเกิด แก่ เจ็บ ตายเสมอกันเบิด บ่ได้เลือกชนชาติ บ่ได้เลือกเผ่าพันธุ์ แม้แต่สัตว์เดรัจฉานนะ ก็เกิดแก่เจ็บตายเสมอกันเบิด มีความรักตนเองเหมือนกัน มีความปรารถนาความสุขความอยู่ดีเหมือนกัน ฉะนั้นพวกเฮาจึงบอกว่าคำ นินทา หรือนิทานที่เว้าสืบต่อกันมา น้อมเข้ามาเบิ่งเจ้าของเด้อ เรียกว่าทั้งเบิดนี่ ถ้าเฮารู้แจ้งธรรมชาติของโลก รู้แจ้งความเป็นไปแล้ว อนิจจังอนัตตาทั้งเบิด โลกนี้เป็นโลกแห่งอนิจจัง โลกอนัตตา ถ้าผู้ใดเข้าถึงกฎแห่งพระไตรลักษณญาณแห่งความจริงของสิ่งทั้งปวง คือโลกทั้งเบิดนี่แหละ ถอนอัตตาตัวตน จากความเข้าไปมีอารมณ์ในความใคร่อยาก ถอนอัตตานุทิฏฐิ จากมีความเห็นว่าเราถูกผู้เดียว ผู้อื่นผิด ถอนนะ ถ้าเฮาบ่ถอน ถ้าเฮาบ่เห็นตัวเอง เฮาก็สิติดอยู่ในโลกอันนั้นแหละ เนี่ย จั่งว่าโลกนี้เป็นธรรมคู่ เป็นของคู่ ถ้ามีนินทาก็ต้องมีสรรเสริญ นั่น แบ่งแยกเอาเด้ นินทาคนนี้ก็สิสรรเสริญคนนั้น เพื่อหักล้าง ถ้ามีถูกมันก็เลยมีผิด แม่นบ่ล่ะ ถ้ามีได้มันก็เลยมีเสีย ถ้ามีสุขมันก็เลยมีทุกข์ นั่นแหละ แต่ว่าสิ่งที่อยู่โดดเดี่ยวแต่เพียงผู้เดียว บ่เกี่ยวข้องกับไผ คืออุเบกขา เฮ็ดจั่งใดเฮาสิถึงคำว่าวางจิตเป็นกลางเสมอภาค ทุกชนชาติสรรพสัตว์เป็นหนึ่งเดียวกันเบิด ทุกคนเกิดมาเป็นธาตุทั้งสี่ทั้งเบิดนั่นแหละ ดินน้ำไฟลมประกอบกันเข้า แล้วเฮามาหลงอิหยังกับไฟลมดินน้ำอันนี้ นั่นแหละ จั่งว่าทุกคนหันเข้ามาหาตัวเอง นินทาตัวเอง สั่งสอนตัวเอง เห็นตัวเองให้มันได้ ถ้าเวลาใดเขานินทาเฮา ให้น้อมนำ น้อมเข้ามาโลด บุคคลไม่ถูกนินทานี่ไม่มีในโลก และบุคคลที่ไม่นินทาผู้อื่นก็ไม่มีในโลกเหมือนกัน โดยเฉพาะตัวกู เนี่ย หันเข้ามาโดยเฉพาะตัวกูโลด เน้นตัวกูโลด นี่แหละ มันจั่งสิเห็น เห็นแต่ของเองนั่นแหละ เฮาสิเห็นดอกว่านี่ อารมณ์อันใดที่มันเข้ามันเหนี่ยวรั้งเจ้าของไว้ ก็กูนี่ละ เหนี่ยวรั้งเจ้าของไว้เอง เหนี่ยวรั้งก็เหนี่ยวรั้งไว้ในนินทาสรรเสริญ เห็นบ่ล่ะ นินทาสรรเสริญก็แบ่งแยก สุขกับทุกข์ก็แบ่งแยกอีก ได้มากับเสียไปก็แบ่งแยกอีก นั่นแหละ เป็นจั่งซั้น แต่ว่าให้เฮาหันเข้ามาเบิ่งอารมณ์ ราคะ ความยินดีพอใจในรูป นะ ในกลิ่น ในรส ในเสียง สัมผัส ต่างๆ นานาสารพัด ถ้าเฮารู้เท่าทันราคะของตัวเอง ตัวกูเอง เนี่ย ราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส และอารมณ์แห่งความรู้สึก เรียกว่าราคะ ถ้าเฮาเห็นทันนี้แล้ว บัดนี้ โทสะก็เกิดบ่ได้ โมหะก็เกิดบ่ได้ โลภะก็เกิดบ่ได้ เข้าใจบ่ล่ะ คนเฮามีความอยากในรูป รส กลิ่น เสียงนี่เด้ คนเฮามีความอยากเด้ จั่งมีความโลภ นั่นแหละ ทีนี้ เฮาเห็นความจริงของสิ่งทั้งปวง ทุกสิ่งทุกอย่างล้วนแล้วแต่ไหลเข้าไปสู่ความแตกดับทั้งเบิดแล้ว มันก็ถอนอัตตานุทิฏฐิออก จากมิจฉาทิฏฐิเลยเกิดกลายเป็นสัมมาทิฏฐิ นี่แหละที่เพิ่นว่า หนทางแห่งความพ้นทุกข์นะ คือต้องเดินไปตามทางสายกลาง อันมีสัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโตนี่ อาชีโว วายาโม สติ สมาธิ นั่นแหละ เพิ่นก็เลยว่า หนทางแห่งความบริสุทธิ์หลุดพ้นได้ ก็คือต้องเปลี่ยนความเห็นใหม่ เข้าใจบ่ล่ะ นั่นล่ะ เปลี่ยนความเห็น จากความเข้าไปยึดนะ อัตตานุทิฏฐิทั้งหลาย มีความเห็นว่าตัวเองถูก และความเห็นตัวเองถูก แล้วเมื่อมีตัวเองถูก ความเห็นตัวเองถูก ผู้อื่นก็ย่อมผิด เนี่ย เพราะเฮารู้บ่เท่าทัน สิ่งที่เหนี่ยวรั้งเฮาไว้ คืออารมณ์นี่เอง ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง คำว่าเสียงกับเสียงสรรเสริญและนินทาเนี่ยก็แม่น นี่น้อมเข้ามา คนเฮามีความพอใจในรูปร่างลักษณะท่าทางของบุคคล ผู้ชายก็พอใจผู้หญิงแบบนี้ ผู้หญิงก็พอใจผู้ชายแบบนี้นั่นเอง รูป รส กลิ่นต่างๆ สัมผัส อารมณ์ความรู้สึกต่างๆ นี่แหละ มันผูกเฮาไว้ จึงเรียกว่าราคะ ความยินดีพอใจ อารมณ์ความรู้สึกที่พอใจ นะ แต่ว่าถ้าเฮามาเห็นนี่นะ ความราคะ ความยินดีพอใจถูกออกไปแล้ว เมื่อบ่มีความยินดีพอใจแล้ว รู้เท่าทันในสิ่งทั้งหลายทั้งปวงว่า มันเป็นเพียงสิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งนั้นดับเป็นธรรมดา เห็นลึกเข้ามาอยู่ในตัวเองได้แล้ว มันก็ถอนอัตตานุทิฏฐิออก ความเห็นต่างๆ ถูกทำลายลง ความเห็นว่าผิด ความเห็นว่าถูก ความเห็นว่าดี ความเห็นว่าเลว นี่แหม ความเห็นนี่แหม อย่าลืมคำว่าทิฏฐินี่ลึกล้ำเด้อ บ่ซั้นเพิ่นจะเอาเป็นสังโยชน์ตัวที่ 7 ที่ 8 ไปบ่ ตัวที่ 8 นั่นนะ ทิฏฐินั่นนะ ความเห็นของเฮาเอง ที่เฮาเข้าไปยึดมั่นถือมั่น ฉะนั้นธรรมะจึงแปลว่าความจริง ความจริงทั้งเบิด คำสอนใดก็ซ่าง ล้วนแล้วมาจากความจริง แล้วคำสอนไผก็ซ่าง ถ้ามันเฮ็ดให้เฮาหลุดพ้นจากความยึดมั่นถือมั่นได้ ล้วนแล้วแต่ควรกระทำตามทั้งนั้นแหละ เพราะทุกสิ่งทุกอย่างนี่ ธรรมชาติมันเป็นของมันจั่งซั้นอยู่แล้ว เฮาต้องเข้าไปยึดมั่นถือมั่นในว่าคำสอนนั้นผิด คำสอนนี้ถูก หรือบ่แม่นคำสอนอันออกจากพระโอษฐ์มั่ง หรือออกจากพระสงฆ์มั่ง หรือหยังก็แล้วแต่ เพราะว่าพุทธเจ้าเฮาเอาความจริงออกจากธรรมชาติเด้ มันเป็นของมันจั่งซั้นอยู่แล้ว เพิ่นไปค้นพบพ้อมา เพิ่นเลยมาแนะนำให้พวกเฮา ให้เห็นความจริงของธรรมชาติ สิ่งทั้งหลายทั้งปวง คือสัพเพธัมมานารัง เห็นบ่ หาความจีรังยั่งยืนบ่ได้นั่น ย่อมเสื่อมสลายเข้าสู่ความแตกดับ บ่มีอิหยังสิคงทนถาวรจักอันจักอย่าง เนี่ย นี่แหมธรรมชาติที่เพิ่นดึงเอามาให้เฮาเห็นแหม แต่ว่าในวิธีการแสดงธรรมและสั่งสอน พุทธเจ้าเฮาอันเป็นมหาบุรุษแห่งพุทธศาสนา มหาบุรุษของผู้รู้ แห่งหนทางของผู้รู้ที่ต้องเดินตาม เพิ่นเลยเอาเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องสื่อสารสมานมิตรให้สัตว์โลกเข้ามาเห็นซึ่งกันและกันนั่นแหละ บ่ให้ทำลายและหักล้างซึ่งกันและกัน แต่ละคนนะ จื่อไว้โลดว่าคนบ่ถูกนินทาบ่มีในโลกเนาะ นินทาแปลว่าการกล่าวถึง พูดถึง แต่ว่าในการกล่าวถึงหรือพูดถึงนั้น ถ้าบุคคลที่นินทาโดยการกล่าวถึงหรือพูดถึงนั้น ด้วยอิจฉาริษยา เห็นเขาได้ดีกว่าก็บ่ได้ เห็นเขาถูกยกย่องกว่าก็บ่ได้ หลายๆ อย่าง อันนี้ให้หันเข้ามาเลยว่าโดยเฉพาะตัวกูโลด แล้วก็พลิกบาดนี้ กูก็เคยนินทาผู้อื่นโลด นี่แหละจั่งบอกว่าคนบ่ถูกนินทาบ่มีในโลก แล้วก็คนบ่นินทาผู้อื่นก็บ่มีในโลก โดยเฉพาะกูเอง โดยเฉพาะกูเองนี่หันมาเบิ่งโลด หันเข้ามา เฮาไปยึดติดในอันใด แต่มันจั่งสิเห็นได้ นั่นแหละ อัตตานุทิฏฐิ หรือทิฏฐิมานะทั้งหลาย มานะแปลว่าใจ ทิฏฐิที่ผูกยึดมั่นถือมั่นเข้าไว้แล้วในความเห็น นี่แหละ ว่าเพิ่นให้ปล่อยความเห็น ผู้ใดเข้าไปรู้เท่าทันความเห็นของเจ้าของได้แล้ว มันก็ปล่อยก็วางของมันเองดอก นั่นแหละ แต่ว่าเฮาจึงมีวิธีว่า วิธีใดเฮาสิเห็นความเห็น เฮาสิเห็นความคิดมั่ง ความคิดก็อย่างหนึ่ง ความเห็นก็อย่างหนึ่ง ความคิดนี่คิดหาเหตุผล เหตุผลนั่นแหละคือความเห็น รู้จักบ่ ผิดถูกดีชั่ว เห็นบ่ สุขทุกข์ เป็นจั่งซั้น แต่ว่าบ่เห็นความจริง ความจริงคือ สัพเพธัมมานารัง อภินิเวสายะ นี่เห็นบ่ สิ่งทั้งหลายทั้งปวง เห็นบ่ ทั้งเบิดเลยเด้ คำว่าธรรมนี่ สัพเพธัมมานี่ สิ่งทั้งหลายทั้งปวง ทั้งเบิดเลย บ่แม่นหยังก็แล้วแต่ ทุกอย่างเลย ทุกสิ่งทุกอย่างเลย ไม่ควรเข้าไปยึดมั่นถือมั่น วางความเห็น เพราะว่ามันเห็นหยัง เห็นอนัตตา สัพเพธัมมาอนัตตานี่ เห็นบ่ ทุกสิ่งทุกอย่าง บ่จีรังยั่งยืน เป็นอนัตตา หาสาระและแก่นสารบ่ได้ เฮาต้องวางมันออก นั่นแหละ เฮาสิเห็นดอกบาดนี้ เห็นหยัง วิธีเฮาก็คือให้รู้อยู่กับลมหายใจซะก่อน เฮ็ดไปเรื่อยๆ เลย มันสิค่อยล้ำลึกเข้า ล้ำลึกเข้าดอก แล้วขึ้นอยู่กับตัวเองเด้อ บ่ได้ขึ้นอยู่กับผู้อื่น ลูกศิษย์เป็นคนเลือกอาจารย์ อาจารย์บ่ได้เลือกลูกศิษย์ เข้าใจบ่ล่ะ แต่ที่เป็นอาจารย์ดีที่สุดคือสัมมาทิฏฐิ รู้จักบ่ แนวทางที่เฮ็ดให้เจ้าของพ้นทุกข์ได้นี่ต่างหากเด้อ จงเอาตัวนี้แหละเป็นอาจารย์ตัวเอง บุคคลผู้อื่นแม้นสิสอนดีเพียงใดก็ตาม สู้ตัวเองสอนตัวเองบ่ได้ สู้ตัวเองรู้ด้วยตัวเองบ่ได้ นั่นเป็นแค่ความเห็น ถ้าความเห็นนี่น้อมนำเพื่อให้ตัวเข้าถึงที่สุดแห่งความปล่อยความวางได้ ก็ควรปฏิบัติตาม นั่นแหละ แต่ละคนแต่ละคนไปสู่สำนักใด ครูบาอาจารย์ใดก็ซ่าง เจ้าของเป็นผู้เลือกเอง อย่าลืม อย่าไปตำหนิหรืออิจฉา หรืออย่าไปตำหนิหรือนินทากล่าวถึงครูบาอาจารย์ เข้าใจบ่ล่ะ ให้กล่าวถึงและตำหนินินทาตัวเองมากที่สุด เข้าใจเนาะ ไป พอ สาธุ